เจ้า วันนี้ปะกับน้องซูเนาะเจ้าเนาะ น้องซูเป๋นคนเหนือเจ้า วันนี้เฮามาฟังกั๋นแบบรีวิวกั๋นแบบภาษาเหนือกั๋นนะเจ้า วันนี้น้องซูก็มากับตั๋วรถโตโยต้าฟอร์จูเนอร์นะเจ้า 2.7 ปี๋ 2015 นะเจ้า ตั๋วรถก็คือโครงสร้างหน้าใหม่โฉมใหม่นะเจ้า มีโลโก้หื้อชัดเจนนะเจ้าเนาะ ด้านข้างของเฮาก็มีไฟเลี้ยวพร้อมกับไฟกระจกไฟฟ้าพร้อมกับไฟเลี้ยว มือจับเป๋นโครเมียมเนาะเจ้าเนาะ ล้อก็ใหญ่เนาะ วันนี้ตังท้ายก็เป๋นไฟทับทิมนะเจ้า ไฟทับทิมสวยงามเลย มีลุค มีฟอร์จูเนอร์ชัดเจน หันโดดเด่นมาแต่ไก๋เลยนะเจ้า แถมยังเปิดท้ายด้วยไฟฟ้าแหมนะเจ้า ท้ายรถเนาะ สามารถพับเก็บเบาะเพื่อเพิ่มสัมภาระได้ เป๋นตี้วางสัมภาระได้นะเจ้าเนาะ ทีเนี้ยมาดูกั๋นว่าตังในสวยงามก่อเจ้า นี่ฝั่งของผู้โดยสารเจ้า ของผู้โดยสารก็กว้างขวางนะเจ้า ฝั่งคนขับก็ดูดีสวยงามขนาดเจ้า ใผได้ไปนี่คุ้มค่าเจ้า เพราะว่าประหยัด เนื่องจากว่าตั๋วรถคันเนี้ยมันมีก๋านติดแก๊สหื้อนะเจ้า แล้วเป๋นก๋านติดแก๊สมาจากตั๋วรถเลย สนใจ๋ตั๋วรถคันนี้ อยากเข้ามาดู อยากเข้ามาชม ติดต่อน้องซูได้เจ้า ตี้เบอร์ 0931940188 นะเจ้า 0931940188 เจ้า สวัสดีเจ้า